안녕 무슨 됐어 꺼져. 아 그래 안녕 잘 지내보자. 그리고 불소 자주 해줘라. 아니면 너 되신다 진짜. 내 맘이지. 불소 조금이라도 안 해주면 진짜 저격해버릴 거야. 뭘 쫀탕이야. 기분 진짜 나쁜데. 안녕 하지 마라. 아니 안녕 하지 말라니까. 아 진짜 말귀를 진짜 못 알아듣네 진짜 이상해. 아 어쩌라고요. 진짜. 아니야 님이랑은 하기 싫은데. 아우 신고 하던지 말든지 난 내 알바 아니고. 저격도 갈게요. 아 마음대로 해요. 아니 저격하면 되지. 저격 빨리 해라. 저희 집에 경찰 절대 안 오고요. 온다면 제가 10억 준다 진짜. 날씨 더운데 어쩌라고요. 네. 전 유매차 말 같은 거 안 하거든요. 진짜 이상한 애 다들 진짜.